మీకు తెలుసా? మనం నెట్కెలు వేస్తాం కదా! ఈ నెట్కెలు వేయడం అంటే వేలు విరచడం అంటే క్రాకింగ్ నకెల్స్. మనం నిజంగా విరుస్తామేమో, అప్పుడు ఫింగర్స్ అనేది విరుగుతుందేమో అని అనుకుంటాం. అలా కానే కాదు. మన ఫింగర్స్ మధ్యలో ఒక బబుల్ ఉంటుంది, నైట్రోజన్ బబుల్. ఇది పగలడం వల్ల ఆ సౌండ్ వస్తుంది. మీరు ఒక్కసారి ఈ ఫోటోని అబ్జర్వ్ చేయండి. ఇక్కడ మన ఫింగర్స్ మధ్యలో నైట్రోజన్ బబుల్ ఫోటో కనపడుతుంది కదా! ఈ ఫోటో నైట్రోజన్ బబుల్ అనేది మన ఫింగర్స్ మధ్యలో ఉండి సౌండ్‌ని రిప్రొడ్యూస్ చేస్తుంది గాయ్స్.